กลับมาอยู่บ่มื้อแลง บ่ สิเมือแล้ว มามื้อเดียว เมือไสนี่ เมือขอนแก่น มึงเฮ็ดอีหยัง ฮะ เฮ็ดหยังงาน อัน ไปร้องเพลง โอ้ โอ้ ร้องเพลงอีหยังบ่จักแล้วจักทั่ว โอ้ย ร้องซุมื้อเนาะ เขาเจ้าบอกให้ไปร้องซุมื้อ โอ้ย บักหลามามาโพด หมู่เด้อจ้ะ หมู่นี่บ่ หมู่นี่ล่ะ นี่ล่ะ อยู่ หมู่เบิดนี่ แม่น โอ้ย ลูก บ้าน มีบ่อนพัก มีอยู่ มีอยู่ มีหม่องพัก หม่องนอน หม่องเซา หม่องอยู่ ไปเบิดหมู่ ไปเบิดหมู่คณะ เบิดหมู่คณะ แม่น พากันไปหาเงิน คณะโตเกียวมิวสิก ฮู้จักอยู่บ่ คณะไปหาเงิน แม่น คณะไปหาเงิน พักนำกันเบิดหมู่ พักนำกันเบิดหมู่ โอ้ บุญซะมาหลาย แท้ โอ้ย บุญหลายแล้วเนาะ โอ้ โฮมกันอยู่ม่วนคือหยังแตกกุ๊บ เอ้ย ม่วนกุ๊บเลยล่ะ มีแฮงเด้อลูกเด้อ เป็นคักๆ เฮ็ดงามๆ ให้เขาเบิ่ง ขอ อัน บุญเด้อหลานเด้อ คิดฮอดหลานอยู่บ่ โอ้ย เป็นไงเลย คันเว้ามาตาก็นั่งยาวๆ อวยไปทางพุ้นก็มี อวยมาหาผู้นี้ก็มี ผู้บ่คุ้มผ้าเหลืองก็มี แล้วพูดกันเนาะ น้ำตา ผู้คุ้มผ้าเหลือง ยาวยาว แอม โอ้ย คิดฮอดหลานแฮงบ่ เอาอันนี้มา โทรมาให้กูนะ กูโทรหากล้อง บ่เป็น บ่เป็น กูก็บอกกูเอา กูคิดฮอดนั่น แล้วอยากไห้ อยู่นำกันก็อยากไห้ คิดฮอดหลาน สองอันหนึ่งก็บ่เห็น โอ้ย บ่ได้ คิดฮอดหลาย คิดฮอดหลานนะ มีท่อนหนึ่ง หลาน มีสองอัน มีสองอัน อันหนึ่งก็ไปอยู่วัด อันหนึ่งก็ คันว่าไปอยู่วัดแล้วก็มีซอยหมอย โอ้ โอ้ย ก็มิดแหละเนาะ เป็นคนไปอยู่วัดเนาะ ดุดเอ้ย จังใดๆ เนาะว่า บ่คิดฮอดแม่ใหญ่จักดี เออ ก็คิดฮอดอยู่นั่นล่ะ แม่ใหญ่กูอยู่จังใดเนาะ ก็บ่ว่า โอ้ย ก็ว่าคือกันนั่นล่ะ ใครสิว่าให้ได้ยินบ่ มันอยู่ไกลกันเนาะ แต่ว่าอยู่ในบาด นี่มาหาล่ะนี่ นี่ นี่ หลานมาหาล่ะนี่ นี่ บวชในใด มาหามื้อเดียว มื้อแลงก็สิเมือล่ะ มาพี่ มาพี่ เบิ่งมา นับมา เอ้ย นี่ นี่ เห็นบ่นี่ เห็นบ่นี่ อันนี้คือคุณยายของผมนะครับ ผมคือคุณยายนะครับผม เอ้ย นี่เพื่อนผมอยู่นี่ครับผม อันนี้คุณยายผม คุณยาย ครับ คุณยาย ต้น เด้อ ผมก็ได้เห็น ความมุ่งมาดปรารถนาหาเงินหาคำ ให้ร่ำให้รวย สาธุ เด้อหล่ะเด้อ โชคหมาน สาธุ